ม่วนซื่นหัวซามาแล้วเด้อครับ สวัสดีครับท่านผู้ชมครับ สวัสดีค่ะ ผมโอ พันทวีครับ และกะสาวเพ็ญภูไทยค่ะ มันเป็นไปบ่ได้ เอ้า อีหยังมาปุ๊บมันเป็นไปบ่ได้ปั๊บ เอาเห็นเขาเจ้าไปชุมนุมไปเรียกร้องไปยื่นหนังสือ อ๋อ ไปยื่นหนังสือ เพราะว่าสถานีวิทยุชุมชน อ๋อ เขาก็ร่วมกัน จะไปบอกว่าให้รัฐบาลเบิ่ง ค่ะ ว่าเห็นบอกว่า กสทช. มาแล้วสิให้ปิดสถานีวิทยุ มัน เออ เอาปิดแนวใดจ๊ะอ้าย ปิดไป 6 เดือนเลยจัดสรรคลื่นความถี่ เอา ตอนนี้เขาก็มีคลื่นความถี่อยู่แล้ว แต่ละคลื่นแต่ละสถานี เออ แล้วเฮ็ดแนวใด ทุกคนเถื่อนหมดเลยไง เอ้า ทุกคนบ่ถูกต้องตามกฎหมาย เถื่อนหมด บ่แม่นที่เฮ็ดมาแต่กี้แต่ก่อนที่ว่าที่บอกว่ามีหน่วยงานเขามาดูแลจากกรมประชาสัมพันธ์แม่นบ่ แต่ว่าตอนนี้นะคะ กรมประชาสัมพันธ์บ่เบิ่งแล้วไง อ๋อ ให้โยนให้ กสทช. กสทช. ถูกต้องตามกฎหมายเด้ วันนี้มันมีหนังสือออกมาที่นี่บอกว่าให้ไปรับรองก่อนว่าซั่น 3 เดือน หนังสือ 3 เดือนก็บ่เกี่ยวข้อง อ๋ออั อันนั้นก็ผิดกฎหมาย ออกมาผิดกฎหมายหมดเด้ เอ้า ก็ออกมาจาก กสทช. คือกัน นั่นแหละ เอ้า ผิดหมด ชุดนี้ที่ชุดที่ถูกต้องตามกฎหมาย อ๋อ แต่ว่าถามว่าคัน กสทช. มีปัญญาคิดนี่เนาะ นะครับ มีมันสมองจัดตั้งมาหรืออีหยังก็ตามซ่าง ค่ะ ที่ถูกฟ้องอยู่ตอนนี้สรรหามาบ่ถูกต้องนี่ วิธีการมันบ่ได้ยากเลย ผู้ใดเฮ็ดหยังอยู่ก็เฮ็ดไปติ แม่น เออ ก็เฮ็ดไป ก็เฮ็ดไป ก็จัดรายการก็ของเขาเจ้าคือเก่าไป เพื่อความ เจ้าจัดสรรคลื่นความถี่เจ้าก็จัดไป ค่อยๆ จัดไป เจ้าจัดไปเลย บ่ได้มีปัญหาหยัง แม่น แต่ว่าพอได้เกณฑ์การจัดออกมาแล้ว ค่ะ เออ พอเกณฑ์การจัดออกมาแล้ว ก็เออ สถานีใดไปประเมิน เข้าเกณฑ์ก็ให้ใบรับรอง เข้าเกณฑ์ก็ให้ใบรับรอง ผมเฮ็ดจังซี่กับสถานประกอบการสปานวดแผนโบราณ อาบอบนวด เฮ็ดจังซี่ครับ บ่ได้ยาก บ่ต้องไปปิดทางหากินไผ ถ้าสมมุติว่าอยู่ดีๆ มาสั่งปึ๊บจังซี่ มันก็กะทันหันเกินไป กะทันหันเกินไป เพราะหยัง เพราะว่า เขาเจ้าก็ตั้งรับบ่ทัน เขาหากินจากสถานีวิทยุ อยู่บ่อยู่ไปปิดเขา ค่ะ แล้วคุณเกิดเป็นได้เป็นใหญ่เป็นรัฐบาลมาก็ย้อนวิทยุชุมชน เพราะหยัง เพราะว่า 70% ของวิทยุชุมชนคือมาจากเสื้อแดง จ้ะ แม่นบ่ครับ เพราะฉะนั้นไอ้สิ่งที่มันเฮ็ดอยู่นี่ อยู่บ่อยู่ก็สิไปปิดเขานี่ ถามว่ารัฐบาลบ่กินข้าวมาจัก 6 เดือนปิดไปนี่ได้บ่ เออ ก็น่าคิดนะคะ แต่ว่าจังใดก็ตามแต่นะคะ เพราะว่าตอนนี้นะคะ โทรทัศน์ดาวเทียมคือกัน เพราะว่าตอนนี้เขาจัดโทรทัศน์ดาวเทียม อยู่บ่อยู่ก็บอกว่าสิมาจัดสรรคลื่นความถี่ ปิดยิ้มทีวี อ๋อ ปิดยิ้มทีวี ปิดเชิญยิ้ม แล้วเฮ็ดได้ฮะ เออ บ่มีหยังกินเด้ เด็กน้อยมื้อนี้รับอันช่างกล้องชิดเฮานี่นะครับ หลังจากที่ลาออกจากหมอมาแล้วนี่ มาเป็นช่างกล้องเฮา คันปิดยิ้มทีวีไป กลับไปเป็นหมอบ่ได้ ใบอนุญาตบ่มีแล้ว จังหนูนาจังสิ ที่มักพี่โจเซฟอยู่ซุมื้อนี่ บอกว่าอยากแต่งงานกับพี่โจเซฟ ผมสีดอกเหล้านี่ เขาบอกว่าคนผมหงอกย้อนหยัง ย้อนว่ามีอีหยังตอนกลางเว็นดูโพด ผมก็เลยหงอก ไปหาเว้า น้องเขาอายพุ้นนะ ม่วนอยู่ใต้โต๊ะพุ้นนะ เออ มักพี่โจเซฟ เออ มักพี่โจเซฟนี่มักหมอชิตดีกว่า บ่ซั่นก็แต่งงานกับอ้ายนี่ เออ บ่ อ้ายบ่มีลักษณะจุดเด่น ฮะ ความน่ารัก เรามักที่ผมสีดอกเหล้า เออ แล้วก็ มันย้อมได้ แม่น มันย้อมได้ อ้ายสิย้อมหมดเลย ทั้งขนจิตรแล ทั้งผม และก็ทั้งหม่องอื่น บ่แม่น คันมาขาว บ่แม่นอ้าย แล้วบอกว่ามักพี่โจเซฟนำพร้อมว่าซั่น มักที่แบบว่าเราเป็นคนอารมณ์ขัน คนอารมณ์ขัน พี่โจเซฟอารมณ์ขัน อ้ายสิบ่ขัน ขัน ขันติ เออ อ้ายสิบ่เป็นโอ่งติ ขันมันน้อย เออ พี่โจเซฟอารมณ์ขันติ เออ เจ้าบ่เบิ่งยามเราเครียด เป็นหยัง ไอ้ห่อนี่ มันโดนว่าชอบอยู่เพิ่มจะเปิดซะเผ็ดสดว่าซั่นเราว่า เออ มันมีบ่ พี่โจเซฟนี่นะ อารมณ์ขัน เออ อารมณ์ขัน อ้ายอารมณ์โอ่ง อารมณ์อ่าง ใหญ่กว่าขันบ่ มักไผบ่มัก มักพี่โจเซฟ แล้วว่า ไปถามพี่วีเบิ่งติล่ะ ถามว่าแนวใด เมียเราอะ หนูหน้าหมดโต๊ะแล้ว เม่นกะอยู่ เม่นกะอยู่ ใส่ๆ เม่นเป็นพยานได้ แม่นบ่ ถึงแม้ว่าเม่นสิบ่ฮู้จักว่าพี่โจเซฟกับพี่วีเป็นหยังกัน แต่ว่าถามว่าเม่นฮู้จักบ่ ฮู้จัก ตอนกลางเว็นเราต้องเบิ่งรายการเฮา แม่น เพราะฉะนั้น 9 โมงเช้าเราต้องเบิ่ง เพราะฉะนั้นนี่คือหลักฐาน อ้าย ฮะ น้องเขาเจ้าเขิน ฮะ เขิน สิไปเขินเฮ็ดหยัง มักเขาก็ว่ามักเขา แต่ว่าอ้ายบอกว่ามันบ่ได้ก็บ่ได้ พี่โจเซฟท่อนี้หนึ่งนี่ท่อนี้ อีหยังท่อนี้ ฮะ อีหยังท่อนี้ เจ้าก็คิดเบิ่งว่าท่อนี้หนึ่ง หนูนาก็สิบอกว่า ฮะ พี่โจ อ๋อ พี่โจทำอะไร หงอก หงอกเส้นผมลาว ฮะ เออ เส้นผมลาวสั้นเท่านี้ ฮะ หงอก เต้ มันบ่หงอกหน้าเนี่ย อ่ะ เพราะ โอ้ย คอมดับ เออ มาค่ะ มา ตอนนี้นะคะ มาคุยกันต่อ เดี๋ยว นะคะ เอาบ่ทันจบเด่น ยัง เขาเปิดประเด็นปุ๊บนะคะ เขาก็เว้า แต่ว่าตอนนี้ เดี๋ยวเขาสิไป บอก เว้า ช่องทางการติดต่อสื่อสารก่อน ไปเว้าวันจันทร์นะ เออ เขาสิไปเว้าวันจันทร์นะคะ เพราะว่าเขาเว้ายังบ่จบ เพราะว่าเปิดกล้องให้เฮาเท่านั้น แล้วเฮาก็มา เฮาก็เว้า เว้า แม่น เว้า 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 จักว่าฮอดไสแล้ว แม่น นะคะ แต่ว่าตอนนี้นะคะ ช่องทางในการติดต่อสื่อสารนะคะ อย่าลืมเบอร์ SMS ของเฮาที่ 4689921 ค่ะ ครับผม อยากคุยกับพี่โจเซฟก็ส่งมาที่ 4689921 โจเซฟอยู่ไสเดี๋ยวนี้ โจเซฟเป็นใคร โอ พันธวี แล้วก็สาว จะมี เป็นผู้ไทย โจเซฟ โจโจ้ เออ แล้วก็ โจยังอีก โอ ยังมี โจวิทย์ วิทยา สุวรรณโอภาส ยังมี โจพจน์ เออ เอาเป็นหยังมื้อนี้คืออักษรโจมาแรงแท้ค่ะ อักษรโจมาแรง อ๋อ ก็มันมีคนมักโจ เออ มีคนมักคนอักษรโจ เออ บัดสิไป อิจฉา อิจฉา ฮะ อิจฉา เฮ้ย บ่แม่นดอก อ้ายเห็นความบ่ยุติธรรมเกิดขึ้นในสังคมนี่ ไปเห็นคนบ่มี คิดว่ามี เห็นคน มันบ่ยุติธรรมหม่องใด เอ้ย อ้ายพยายามสร้างสรรค์สิ่งที่มันยุติธรรมกับคนที่มีผัวแล้ว มีเมียแล้วซะเด้ ติ คุณพ่อยุติธรรม อ๋อ คือธรรมน่ะ เฮายุติแล้ว อ่ะ ตอนนี้ครับ ช่องทางนอกจาก SMS แล้ว เฮาก็ยังมี อ๋อ หมายเลขโทรศัพท์บ่ทันมี เออ เดี๋ยวเฮาสิเว้าอีก เม่นจะเฝ้าไปเด้อ เม่นเอ้ย นะครับ มีอันนี้นำ อีหยัง มีอัน ที่อยู่ ที่อยู่ จ้ะ ที่สิงสถิตของเฮา 2 2 2 เทื่อ สาม โอเค สาม สองสามเทื่อ อ๋อ สองสาม สอง เทื่อ สองสอง สองสามโต ทับ 115 ถึง 118 ค่ะ ชั้น 3 อาคารอีคอนโดบ้านสวน ซอยวิภาวดีรังสิต 17 ค่ะ ถนนวิภาวดีรังสิต แขวงจตุจักร เขตจตุจักร กรุงเทพฯ 10900 ครับ เออ อย่าลืมกันแล้วกันนะคะ พี่น้องเขียนจดหมายติชมรายการมาได้เลยค่ะ แต่ว่าตอนนี้ 4689921 ส่งกันเข้ามาก่อน เอ๊ะ เฮาสิไปเรื่องของน้ำดีกว่า น้ำบ่ เออ เข้ากับกระแสตอนนี้นะคะ หลายจังหวัด หลายพื้นที่ หลายภาคที่เจอปัญหาน้ำท่วม มีดินสไลด์นะครับ สไลด์ลงมา สระบุรี แล้วก็อพาร์ตเมนต์พัง บ้านพัง หลายคนนะครับ แม่น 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 มันก็คิดพ้อเหตุน้ำก้อน้ำชุนที่ตาย 80 90 กว่าคน เนาะ นะครับ น้ำก้อน้ำชุนอยู่จังหวัดเพชรบูรณ์ ค่ะ นะครับ อยู่บ่อยู่ ตี 2 ตี 3 นอนอยู่ ค่ะ ได้ยินเสียง ผู้บ่ตื่นก็ตายไปเลยนะครับ เออ นั่นคือเหตุสลด ต้องขอความแสดงความเสียใจกับผู้ที่ประสบเหตุนำเด้อครับ ค่ะ แต่ว่าเรื่องของน้ำท่วม เรื่องของสิงสาราสัตว์ก็สิตามมา เช่น จระเข้ โอ้ กับแก่ใหญ่นั่นติ กับแก่ใหญ่ กับแก่บ่เป็นหยัง แต่ว่าจระเข้นั่นติล่ะ ย้านหลายค่ะ ย้านมันกัดคน กัดสัตว์ เลี้ยงงัวควายจังซี้ อันนี้ครับ นะคะ มันเป็นสิ่งที่เกี่ยวข้องกันเลยนะครับ เพราะว่ากำนันตำบลวังจิกนี่ ค่ะ เพิ่นชื่อว่าประวิง ชาละวัน เพิ่นเป็นแขก บ่แม่น เอ๊ะ นามสกุลลาวคือตรงกับแขก ครับ ชาละวัน อยู่อำเภอโพธิ์ประทับช้าง คือบ่เป็นโพธิ์ประทับแขกเนาะ ค่ะ นะครับ เจ้าจังหวัดพิจิตร ค่ะ เพิ่นพาผู้ใหญ่บ้าน ค่ะ ไทบ้านจำนวนหลายเลย ไปตรวจสอบเจ้าชาลี เออ จระเข้ ขนาดยาว 2 เมตร โอ้ย นี่ ค่ะ นะครับ ที่พระเพิ่นเลี้ยงเอาไว้ศึกษาในบ่อเลี้ยงภายในวัด ค่ะ นะครับ ซึ่งน้ำท่วมบริเวณบ่อเลี้ยงก็เนื่องจากเกรงว่าแข่ที่ไทบ้านเบิ่งเนี่ยมันหลุดออกมาจากบ่อเลี้ยงนะครับ หลังจากตรวจสอบพบว่าแข่อยู่ในบ่อเลี้ยง แม้ว่าบริเวณรอบคันบ่อสิถืกน้ำท่วมก็ตามซ่าง แต่ว่าก็ยังมีเหล็กในบ่ออยู่นะคะ กั้นไว้อย่างแน่นหนาถาวรนะคะ ครับ เชื่อว่าจระเข้ก็ยังบ่ทันได้หลุดออกไปไสนะคะ ตอนนี้ก็สำหรับการดำเนินการของชาวบ้าน ซึ่งสินำกำนันตำบลวังจิก ก็ยังคงค้นหาอยู่ว่าซั่นล่ะ ก็เตือนประชาชนนิดนึง ครับ เตือนว่าจั่งใด เตือนบอกว่าประกาศ ประกาศว่าซั่น เสียงตามสาย เสียงตามสายแจ้งเตือนพี่น้องประชาชนในหมู่บ้านและอาศัยบ้านถืกน้ำท่วมตอนนี้นะคะ เมื่อพี่น้องก็อันแบบว่าให้ซอยกันนะคะ ฮู้จัก นี่ ป้องกัน นี่ แข่ยังอยู่เห็นบ่ เออ ยังอยู่ ยังอยู่ เออ อย่าไปคิดว่ามันออก อันที่ออกมานั่น บ่าวิ่งชาละวัน หนักกว่าแข่เจ้าชาลีอีก อันนั้นคน เนี่ย ค่ะ ลาวแปลงร่างเด้ ชาละวันแปลงร่างเป็นคนเนี่ยนะครับ ชาละวัน คุมพี แต่ว่ายังอยู่ เพราะว่าในกรงเหล็กมันสิมีเหล็กกั้นไว้อย่างอยู่ ถึงแม้ว่าน้ำสิท่วมก็ตามแต่นะคะ ก็ยังมีเหล็กอยู่ในกรงที่เพิ่นกั้นไว้อย่างดีอยู่ แต่ว่าชาวบ้านต้องระมัดระวังนิดนึงเด้ เผื่อว่าโตอื่นมันหลุดออกมา นี่มีถือปืนมา ยิงเจ้าของเลยครับ ประวิง ชาละวัน น้องปลาลาวมักกำนันติ เออ ประวิง ชาละวันนะครับ ไปตรวจสอบหาแค่ ค่ะ นะครับ แต่ว่าอันเจ้าของนี่แหละนามสกุลชาละวันครับ โอ้ แต่ว่าน้ำท่วมจังซี่นะคะเนาะ เรื่องของแค่หรือว่าสิเป็นงัวควาย หมู หรือว่าหมูเห็ดเป็ดไก่ต่างๆ กะตาหลูตนเนาะ น้ำท่วม ถามว่าแค่มันมากัดบ่ ส่วนมากกันว่ายน้ำไปจังซี่เนาะ มันบ่ค่อยมาหัวซ่าดอก แม่นบ่ นะครับ มันก็ย้านคนพร้อม ต่างคนก็ต่างย้าน แม่น ย้านใบพัดจังซี่ บางคนก็สิไปยิงแค่ คันแค่ก็เห็นว่าคนสิมาล่า มันก็แล่นไล่กัด มันก็แล่นหนีไปทางอื่นนะคะ แต่ว่าพวกสัตว์เลื้อยคลานเนาะ โดยเฉพาะยิ่งแค่เนี่ยครับ ค่ะ สมองส่วนหลังมันหลาย สมองส่วนหลังมันหลาย เพราะสมองส่วนหลังหลายแล้วมันสิเป็นลักษณะของความดุร้ายเนาะ นะครับ สัญชาตญาณความดุร้ายมันหลาย เพราะฉะนั้นโทษมันบ่ได้ เพราะว่าสมองมันเป็นจังซั่น มันสั่งการให้ทำลาย ให้มันสั่งการให้นั่น มันก็สิแบบเป็นคล้ายๆ ว่าเป็นสัตว์ที่ดุร้าย แม่น หลายคนเห็นจังซี่ก็เป็นตาย้าน ขึ้นว่าซื่อจระเข้ย้านเบิดนะคะ ครับ อ่ะ ตอนนี้เรื่องของ จระหยังก่อน จระเข้ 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 นะครับ แต่ว่า เจ้าเคยร้องเพลงบ่ เพลงหยังไอ้ ชาละวัน ชาละวันกุมพีเล่นสกีหน้าม้าน่ะ วันหนึ่งเห็นปะ เห็นวิวาลาลงอาบน้ำ ตัวดำดำดำก็ไม่นุ่งผ้านะ เป็นหยังเคยวะ ฮะ ร้องเพลงตะกี้ ร้องเด็กๆ หน่อยเนาะ นะครับ สรรหาร้องเนาะ วันหนึ่งซันเดย์นี่หยังก่อน เห็นชาละวันกุมพีเล่นสกีหน้าม้าเนี่ยนะ อ่ะ เรื่องของแค่ค่ะพี่น้อง แต่ว่าตอนนี้มาเรื่องของเพลงกันเลยดีกว่า กับม่วนซื่นโฮแซว เฮาสิไปที่เสียงเพลง เดี๋ยวช่วงหน้าจะมาคุยกันต่อกับม่วนซื่นโฮแซวค่ะ เชิญสละละครับ ม่วนซื่นโฮแซวมาแล้วเด้อครับ ม่วนซื่นโฮแซวมาแล้วเด้อครับ กลับเข้ามาครับ กลับเข้ามา กับม่วนซื่นโฮแซว ม่วนซื่นโฮแซว แม่ กลับเข้ามา เอาเข้ามาพร้อม นะครับ นี่อ้ายใส่เสื้อนี่เด้อ อ้ายก็ต้องมัดอิงติ่ง เสื้อ นี่หยังคะ ม่วนซื่นโฮแซวมีบ่ อ๋อ มี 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 นี่เจ้าลูกทุ่งออนไลน์ เอา นึกว่าม่วนซื่นโฮแซว ต่อไปสิมี ต่อไปสิมีค่ะ ม่วนซื่นโฮแซว ใช่แล้ว นะครับ มีแน่นอน เฮาสิมีผู้สนับสนุนรายการให้ ยาสตรีตราแม่ม่านยึดพื้นกับสาหร่ายสบายลูซิท่า สนับสนุน อ้าย อย่าเว้าหลาย อันนี้ล่ะ น้องกลับไปนอนฝัน ตอนฝันว่าเจ้าสบายลูแต่ ฝันว่าไปเบิ่งโฆษณา เอา มันมีอีหลีตัวยาคืออ้ายโอเว้าอยู่ เอาบ่ โอ้ มันคิดหลายอ้าย อันนี้หยังก่อน อันนี้ แบบฝันว่าคล้ายๆ แบบไปนอนเบิ่งหนังเบิ่งละครจักอย่าง แล้วเขาก็ยิงสปอตมา ยิงโฆษณามา อุ้ย มันมีอีหลีคืออ้ายโอเว้าอยู่ติ ว้าว มีโฆษณา ว้าว อกฟูรูฟิตสตาร์ทติดง่าย อุ้ย ต้องนี่เลย สาหร่ายสบายลูซิท่า โทรศัพท์เข้ามาเลยครับ เว้าแบบใส่หูใส่หูซุมื้อกลับไปนอนฝันยังว่า คนเฮาเห็นบ่แล้วคิดนะ ว่าแม่นเจ้าสบายลูซิท่า อันเด้ อ่ะ มาคุยกันต่อกับม่วนซื่นโฮแซวตอนนี้ 4689921 มี SMS เข้ามาเด้อครับเด้อ อยากอ่าน SMS จากพี่น้องนะคะ ประเด็นที่กำลังเบิ่งอยู่ในตอนนี้ ฟ้าวเข้ามาค่ะ นะครับ SMS มาว่าจังใด มันคือถอยย้อนหลังมาจังซั่นบัดนี้เนาะ คือเป็นแนวนี้เนาะ อันนี้มันของมื้อใดเนาะ เดี๋ยว สงสัยมื้อนี้ล่ะ แม่นบ่ แม่นๆ อ้ายนะคะ ขอเบิ่ง เรื่องแนว อีกรอบหนึ่ง บ่ เดี๋ยวนะคะ ช่วงเวลา มันเพิ่มขึ้นเด้ มันเพิ่มขึ้นเด้ เพิ่มบ่ค่ะ อันนี้ อันนี้อันก่อน มันอยู่ทางเทิง ดีบ่ อัน 3 ทุ่มอยู่ทางเทิง อัน 4 ทุ่มอยู่ทางใต้ เฒ่าโอแม่ใหญ่เพ่นเป่าหัวคนอกหัก ให้จักแน่ ให้จักแน่ครับ ไปฝ่ายมาลัยพร เจ้าอย่าตกคำหลาย เดี๋ยวข่อยเว้าตกเจ้าสิยากเด้ ต้นสีลม ต้นสีลม แต่ว่าเพลงนี้ตลก ตลกดี บ่ได้เบิ่งมื้อหนึ่งบ่ได้หัวเลยจากอ้อมน้อย บ่ได้เบิ่งมื้อหนึ่งเนี่ยบ่ได้หัว อ๋อ แล้วก็ดร.โอสาวเพ็ญเปิดให้แน่ เพิ่นว่าขอโทษ แม่ ลูกแพ้รัก ครับ จากผู้แพ้รักสารคามครับ อยากฟัง โอ้ แฮงๆ นะครับ อันนี้จากประเทศลาวมาอีกแล้วครับ อ๋อ แต่ว่าเราบ่พิมพ์หยังแล้วอะ จากประเทศลาว เราพิมพ์ข้อความไว้เมื่อวานน่ะ แล้วก็เราส่งมา แล้วเราก็ส่งมามื้อนี้อีก ขอบคุณหลายๆ ค่ะ แล้วมื้อนี้ขอเพลงเจ็บตอนหายใจแน่นะครับ แล้วก็มีเฒ่าโอสาวเพ็ญ อยากพ้อพี่ดอกอ้อคือกัน บ่เคยเห็นตัวจริงเลยเนาะ สาวเพชรเนาะ เออ จักอิ๋ว แต่ว่าอ้ายว่ามันเป็นของมื้อคืนนั่นล่ะอ้ายว่า แม่นอยู่ค่ะ แต่ว่านี่น่ะสิมาตัวใหม่อยู่นะอ้าย แม่นบ่ เนาะ ฉะนั้นตอนนี้นะคะ 4689921 อยาก ส่งเข้ามา อ่าน SMS จากพี่น้องนะคะ 4689921 ย้ำ 4689921 คือโฆษณาขายของ เออ มันต้องจังซี่ไง ฉะนั้นพี่น้องสิแบบบ่ตื่นโต แต่โฆษณาอยู่บ้านเฮาบ่จังซี่เด้ แม่นจังได๋ เบอร์โทรศัพท์ หมายเลขโทรศัพท์ 4 6 6 8 8 พุ้น 9 อันแต่ค่ะ เบอร์โทรศัพท์ยังยาวกว่าสปอตทั้งโตเลยเด้อ เออ วิทยุชุมชน เพราะว่าผู้เฒ่าเพิ่นฟังไง เพิ่นก็สิจดเอา บางคนนี่ก็เว้า เว้าเร็วนะ เออ เว้าเร็วหลาย จื่อบ่ได้ จื่อสามสี่ตัวหน้า เอาตัวหลังมาลืม เอาจื่อได้ตัวหลังตัวหน้าลืม เพิ่นก็ต้องพยายามเว้าแบบช้าๆ นะครับ เพราะว่าผู้เฒ่าจด เออ นะครับ แต่ว่าตอนนี้ SMS ของเฮานะ ผู้เฒ่าเบิ่งบ่ค่ะ คือบ่มีผู้ใดส่งเข้ามา ฉะนั้นอย่าลืมเด้อ ส่งมาหลายๆ ผู้เฒ่าส่งบ่เป็น เอาผู้เฒ่าส่งบ่เป็น ให้วัยรุ่นส่งเข้ามาเด้อค่ะ มีผู้เบิ่งหลายส่ำใด เฮาอยากฮู้ด้วยกัน ส่ง SMS มาก่อน วัยรุ่นนอนแล้ว เออ วัยรุ่นนอนแล้วบ่จ้ะ ตื่น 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 เออ เดี๋ยววัยรุ่นไปฟังข่าวก่อน เออ วัยรุ่น ผู้เฒ่าฟังข่าวซั่น เอา วัยรุ่นตื่นก่อน เฮาสิไปจังหวัดใดคะ ไปจังหวัดน่าน น่าน นะครับ เพิ่นบอกว่า เป็นหยังคะ ไทบ้านนี่ทั่วประเทศนี่คือกันหมด ค่ะ นะครับ หรือซุมเดียวกันบ่ได้ไปขอ ไปขอเลข อ๋อ ไปขอหวย กับผู้ใด อันนี้เขาเอิ้นว่าผู้ใดเนาะ เออ นะครับ ที่จังหวัดน่านนะคะ นายประดิษฐ์ ตอแดง อินนะใจ ตอแดง ตอแดง อ๋อ ไอ้ก็เข้าใจ เอ้ย บ่เข้าใจว่า เอ๊ะ ตอแดงคือหยัง ตอแดง ไปขอหวยตอแดง เออ ตอแดง ก็หมายความว่า ตอแดงคือตอสร้างห้าง แต่ว่ามันสิมีตออันหลุม ตอมันมีหลายสายพันธุ์อ้าย เคยได้ยิน เคยได้ยิน แม่นบ่ แม่น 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 ตอมันมีหลายสายพันธุ์ ตอหลุม ตอดำ ตอแดง อ๋อ มีตอสีดำก็มีอ้าย เวลาเฮาเฮ็ดนาจังซี่ อ๋อ มันสิมีตัวดำๆมาตอด ตอตัวสีแดงๆ มันเขาสิเอิ้นตอแดง แม่นบ่ ข้อยอยู่ ตอแดง ท่งนามาก่อน ข้อยฮู้ อ๋อ เป็นหมู่ตอ เอา ตอเฮ็ดนะ เฮ็ดห้างอยู่ท่ง ก็อยู่ท่ง อยู่ท่งอีหลี แม่นบ่ แม่นอยู่โคกอยู่ป่าจังซี่นะคะ อ๋อ อันนี้ตอแดงเป็นแนวใดอ้าย อยู่น่านครับ ค่ะ คุณประดิษฐ์ อินนะใจนะครับ ผู้ใหญ่บ้านบ้านศรีสะเกษนะครับ แต่ว่าบ้านศรีสะเกษอยู่จังหวัดน่านเด้ อ๋อ นะครับ ข้อยก็งง นี่ พาผู้สื่อข่าวไปเบิ่งเลย พระธาตุศรีสะเกษ แต่ว่าไปตั้งอยู่จังหวัดน่าน อ๋อ นะครับ มีตอแดงไปสร้างห้างอยู่เทิงยอดฉัตร ค่ะ ในขณะที่เขาไปเบิ่งก็มีไทบ้านต่างทยอย ทยอย ทยอย เดินทางไปขอหวย อ๋อ นะครับ หลังจากมีข่าวแพร่ออกไปว่าเคยมีคนมาขอแล้ว เออ ถืกรางวัลหลายตอแดง หลายต่อหลายเทื่อ ว่าตอแดง นี่เป็นแบบ นี่ นี่ตอแดง ค่ะ นะครับ นี่แหละ ป๊าด นี่แหละ ห้างใหญ่แท้ อ่ะ ห้างใหญ่มันสิแบบ ครับ สร้างไปเรื่อยๆ นะครับ ก็จนต้องมาทาสีแล้วปูกระเบื้องใหม่ให้พระธาตุเพื่อเป็นการแก้บนนะครับ คันแก้ล่างนี่แล่นหนีเลยนะครับ ถือว่าอนาจารนะครับ ซึ่งนายประดิษฐ์ อินนะใจนะคะ ผู้ใหญ่บ้านศรีสะเกษนี่แหละนะคะ ครับ เพิ่นอายุ 52 ปี โอ้ อยู่บ้านเลขที่ 14 หมู่ 11 ตำบลศรีสะเกษ อำเภอ นาน้อย จังหวัดน่าน เออ บอกว่า อ๋อ อันนี้เป็นบ้านตำบลเนาะอ้าย เคยมีสองผัว เมีย คู่หนึ่ง อยู่นำกันมา 5-6 ปีแล้วล่ะ เออ แต่บ่มีลูก เออ แต่ว่ามาขอจากพระธาตุศรีสะเกษ ปรากฏว่าสองผัวเมียคู่นั้นก็ได้ลูกสมใจ แม่น ตามที่ขอไว้ว่าซั่น ครับ สองผัวเมียนั่นก็เลยมาทาสี เออ ให้องค์พระธาตุ เออ เพื่อเป็นการแก้บน และอีกอย่างหนึ่งเด้อ ค่ะ นะครับ มาจุดธูปขอหวย อ๋อ แล้วก็ตั้งจิตอธิษฐาน ถ้าถืกเลขเด้อ ค่ะ สิทำการปูกระเบื้องบริเวณรอบๆองค์พระธาตุนี่เลย ถวายองค์พระธาตุ อ๋อ นะครับ เพิ่นว่า ซึ่งก็เป็นจริง ครับ ดังคำอธิษฐาน เออ คือหลายๆคนนะคะที่มากราบไหว้นะคะ ครับ ก็ได้สมใจ ครับ เดี๋ยวไปเบิ่งก่อน ก็ได้สมใจจากนั้นทุกวันที่ 16 เมษา เออ เออ ทุกปีเลย 16 นะครับ เมษา ทุกปีเลย ค่ะ ไทบ้านสิจัดงานนมัสการพระธาตุศรีสะเกษขึ้น โดยสิมีพิธีจุดบั้งไฟดอก อ๋อ เพื่อขอฝน ค่ะ นะ มีจุดบั้งไฟดอกขึ้นฟ้า แล้วก็มักสิมีฝนตกลงมาทุกเทื่อเลย อ๋อ เพราะพระธาตุศรีสะเกษนี่เป็นพระธาตุน้ำ เออ เป็นพระธาตุที่ใส่โศกเรื่องน้ำ ให้โศกเรื่องน้ำ อ๋อ เรื่องของความอุดมสมบูรณ์ แม่นนะครับ ของพี่น้องประชาชน แม่น สำหรับ สำหรับหยังครับ เรื่องนี้นะคะ ครับ เรื่องไหน สำหรับเรื่องนี้ เรื่องตอแดง เออ เออ เอาว่างไหน เรื่องพระธาตุนี่นะคะ ครับ ความเป็นไปเป็นมานะคะ มันเป็นจั่งใด พระธาตุศรีสะเกษนี่เพิ่นบอกว่ามันจั่งใดล่ะ อันกระแตไปเฮ็ดหยังอยู่นำนั่นกระแต เออกระแตอยู่ สำหรับเรื่องนี้ ฮอดใสแล้วอ้าย สำหรับเรื่องนี้ล่ะ เออ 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 นะครับ ตอแดงที่สร้างบริเวณยอดพระธาตุศรีสะเกษสร้างมาประมาณ 2 เดือนแล้ว เออ นะครับ ซึ่งก่อนหน้านี้ ตอแดง โตตอแดงเนี่ย เคยเฮ็ดฮังอยู่ที่ต้นลำดวน อ๋อ บริเวณใกล้ๆกับพระธาตุ แต่ก็มีไทบ้าน เออ เอา ไปกิน จอบเอาไปกินนะ เออ ต่อมา ค่ะ ตัวตอแดงต่อมามันสิมาจากหยังเนาะ เออ มันกลับมาบ่ เออ นะครับ หมายความว่าเอาไข่ของต่อไปกินนะ โอ้ อ้าย นะครับ บัดนี้ลูกแม่มันก็ยังเหลืออยู่ มันก็มา มาเฮ็ดฮังใหม่ เออ มาเฮ็ดฮังใหม่ อยู่ในกลองเก่า จ้ะ นะครับ อยู่ในกองเด้ อ๋อ บริเวณพระธาตุนั่นแหละ อ๋อ ก็มีไทบ้านแอบจอบมาลักอีก เพื่อเอาไปกินอีก มันแซ่บเนาะ พอตกกลางคืนปรากฏว่าโตต่อได้ยกฝูงไปหาบ้านนั่นละ อ๋อ ผู้ลักไปกินน่ะ จนอยู่บ่ได้ ค่ะ ก็เลยเอาฮังมาคืนมาซั่น อ๋อ กลางคืนนี่ต่อบินได้ โอ้โห สุดยอด บินได้ บินได้ แม่นบ่ แม่นแม่นแม่น บินได้ มันบ่ต่ำไปทั่วทิศทั่วแดน อันมันก็ไปเป็น เออ มันไปเป็นฝูงจังซี่ อันตรายเด้ค่ะ นะครับ บุคคลนี่ก็เลย โอ้ อยู่บ่ได้ เอาฮังมาคืน ค่ะ ในคืนนั้นเลยนะครับ ต่อได้ย้ายไปทำรังบริเวณปลายยอดพระฉัตร ค่ะ ของพระธาตุ โอ้ย ปลอดภัยดี เออ เพราะว่ามันสิบ่มีคนกวน อยู่บ่อยู่สิไปลักต่อทั้งยอดพระฉัตรนี่ก็สิยากอยู่ โอ้ เพราะว่า เห็นแล้ว เห็นแล้วนะคะ เป็นแบบนี้ ต่อฉลาด ต่อฉลาด ค่ะ ต่อฉลาด ต่อฉลาดหน่อยส่งเสริม บ่แม่นต่อฉลาดหน่อยส่งเสริมเลยค่ะ อันนี้ต่อฉลาด นะครับ แล้วก็เลขเด็ดก็คือ 583 456 แล้วก็ 654 แล้วก็ 465 เออ น่าสน นะครับ น่าสนสำหรับข้อหวย แล้วก็บอกเลขกลับไปกลับมาเนี่ยนะ นะครับ แลนตัวนี้ สำหรับความเป็นมาของพระธาตุศรีสะเกษ ตั้งอยู่ที่หมู่ 11 ตำบลศรีสะเกษ ค่ะ อำเภอนาน้อย เออ จังหวัดน่านนั่นแหละ ค่ะ เขาบอกว่าพระธาตุนี่แหละเด้อ อันใส่ชื่อว่าอำเภอศรีสะเกษในชื่อเดียวกันกับวัดที่ได้มีการเปลี่ยนชื่อเป็นอำเภอนาน้อย อ๋อ นะครับ แต่ว่าเป็นตำบลศรีสะเกษ แต่ว่าเพิ่นก็เปลี่ยน บ่ให้ซ้ำ อ๋อ เปลี่ยนชื่ออำเภอ ค่ะ นะครับ ก็เลยได้ย้ายมาตั้งใหม่อยู่เขตบ้านศรีสะเกษ ซึ่งเดิมเป็นบ้านนางิ้วนะครับ ซึ่งพระธาตุนี่สร้างปี 2581 ละละ ค่ะ นะครับ ซึ่งพระธาตุองค์เดิมนี่ถูกน้ำท่วมนะครับ แต่ว่าพระธาตุปัจจุบัน เออ ก็สร้างเมื่อปี พ.ศ. 2581 นะคะ เออ เนื่องจากว่าพระธาตุองค์เดิมนี่ถูกน้ำท่วม ครับ เซาะพังแล้วก็เปลี่ยนทิศไปทางใดหนอ เขาบอกว่าพระธาตุและก็เจดีย์องค์น้อยบรรจุเรื่องของ แก้ว แม่น แก้วเจ็ดสี นะครับ แก้วเจ็ดสี มณีเจ็ดแสง อันนั้นหนังจักรวงศ์แล้ว นะครับ ก็บอกว่าพอแก้วเจ็ดสีละสร้างพระธาตุขึ้นมาใหม่ ค่ะ ก็มีคุณดำรง โกบลกูลเนี่ยเนาะ ค่ะ นะครับ ศึกษาธิการอำเภอนาน้อยสมัยนั้น เป็นประธานทำพิธีบรรจุพระธาตุ ค่ะ นะครับ แล้วก็ประชาชนในพื้นที่ก็ร่วมกันจัดประเพณีฉลองมาโดยตลอดเลยนะครับ อันนี้เป็นเรื่องที่ ค่ะ น่าสนใจอย่างยิ่ง ค่ะ แล้วก็ที่สำคัญต่อแดงนี่ก็ไปสร้างฮังอยู่เทิงยอดฉัตร ซุมื้อนี้มีการเลี้ยงต่อขายนะครับ ก็ไปกินนะ คนมักกินต่อ แม่นค่ะ ต่อแน่ ไข่มดแดงแน่ โอ้ย บ่แม่นถืกๆ เด้เนาะ หลายอย่าง ฮังละ เออ เป็นร้อย หลายร้อย เผิ้งสิได้เนาะ แม่นนะครับ น้ำเผิ้ง น้ำเผิ้ง ผึ้งมันมีหลายผึ้ง ผึ้งมิ้มกับตัวน้อยๆ จ้ะ ผึ้งหลวงกับตัวใหญ่ บัดนี้เผิ้งได้ฮ้ายนี่เขาก็บอกว่าเผิ้งที่อันเฮ็ดฮังขวางตะเว็น อ๋อ มันดุ เออ เขาบอกว่า มันฮ้ายนะคะ ผึ้งมันดุ บ้านเฮา เออ ผึ้งนั้นดุนะคะ นะครับ อันนี้ก็เว้าถึงเรื่องของต่อแดงนะคะ ที่อยู่จังหวัดน่าน แม่น แต่ว่า เราถึงบ่ได้ เพราะว่าข้อหวยบอกว่า อุ้ย จดไว้ก่อน จดไว้ก่อน ว่าซั่น ว่าหั่นนี่ก็ได้นะคะ จดไว้ก่อน ตัวใดตัวใดว่าติ อ่ะ ก็บอกอีก ย้ำอีกเทื่อนึง ย้ำอีกเทื่อนึง เขาบ่ได้บอกว่าให้ท่านหลงงมงายในหวยดอก แต่ว่าเขาสิบอก 583 456 654 465 ลืมแล้ว นะครับ ก็สลับกันนะ 4 5 6 นั่นแหละ วนกัน บ้านลืมลืม แต่ว่ามี 583 เข้ามา เออ แต่ว่า 4 5 6 นี่โตดเนาะ เออ โตดนะครับ แต่ว่าก็อย่าไปงมงายนะคะ กับอบายมุข เฮาต้องเฮ็ดงานด้วยน้ำพักน้ำแรงของเฮาดีกว่านะคะ ขยันขันแข็ง ขยันออม มีผู้ว่า อย่าหวังไปด้วยทางลัด โอ้ย ให้ถืกเลขถืกหวยเด้อ ดอกเตอร์โอเอ้ย ว่าซั่น เออ แปลว่า โอ้ย ยายบ่ต้องอวยพรดอก ผมบ่ซื้อเลข เออ เออ คันสิรวยก็บ่ได้รวยย้อนเลขดอก รวยย้อนทำงาน คันบ่เมื่อยก็บ่ได้เงินมา แม่นค่ะ ขนาดได้เงินมา มันก็ยังว่ามีผู้หาว่าโกงมันอยู่ อัน เออ มันคนเฮานี่เนาะ เออ บางเทื่อบางทีนี่ก็ได้ แต่ว่ากะคนเฮาบางเทื่อบางทีมันก็ต้องฮู้อยู่แก่ใจเจ้าของอยู่แล้ว แม่น แม่นบ่ล่ะ เออ แม่นนะครับ นะครับ เออ คนเฮาลางเทื่อเว้าไปจนเจ้าของคิดว่าเจ้าของเว้าความจริงเด้ เออ นะครับ ควรสิจับไปรักษาเลยนะ คนแนวนี้ เนาะ เออ นะ นะครับ มีจังซี่หลายครับ ท่านผู้ชมครับ ฉะนั้นนี่ก็เฮาจงตั้งมั่นอยู่ในความดีนะคะ แล้วก็ภูมิใจในตัวของเจ้าของ ไหนๆ ก็เป็นคนดีของสังคมค่ะ คนดีตกน้ำไม่ไหล ตกไฟไม่ไหม้ หมายถึงมันไหม้ซ้ำไหม้ซ้อน ตกไฟไหม้ ไหม้เกรียม เออ อ่ะ เอาละ ตอนนี้นะคะ ครับ หลายๆ คนที่กำลังเบิ่งอยู่ อย่าลืมเด้อค่ะ ครับ 468 9921 ครับ ส่งเข้ามาได้เลย จ้า แต่ว่าตอนนี้เฮาสิไปที่เสียงเพลงกันก่อน เดี๋ยวช่วงหน้าเฮาสิมาอ่าน SMS แล้วก็เรื่องของข่าวนำพร้อมค่ะ นิมนต์ครับ ซ่ามาแล้วเด้อครับ ม่วนซื่นหัวซ่ามาแล้วเด้อครับ คืนนี้อารมณ์พาไป ก็คือมาแบบวิทย์ให้เปิด เดี๋ยวหวีผมก่อน อันหยังอ้าย ทรงผมอ้ายเป็นอีหยัง แต่เฮ็ดจั่งใดมันก็บ่หงอกเด้อ อ้ายก็เฮ็ดไป เฮ้ย อยากหงอกคือพี่โจเซฟติเนาะ แม่น น้องนาเอ้ย อ้ายก็เลยอยากหัว โอ้ย เจ้าก็จะเฮ็ดให้ข่อยหัวไหลอ้าย หัวเตอะหัวเตินอยู่ 4689921 มีเข้ามาบอกว่า ว่า ขอเพลงอ้ายแพ้เขาหรือเจ้าลำเอียงจากจอจันทบุรี ขอบคุณหลายๆ ครับ อ๋อ นะครับ แล้วก็ จอจันทบุรี แล้วก็อีหยังอีกเกาะ ขอเพลงหมาบ่มีสิทธิ์นะครับ เปิดไปแล้วนะครับ ชอบมากเลยจ้า จากเด็กสกลนครคนใหม่ค่ะ โอ้ย บ้านเดียวกัน พี่น้องไทยจังหวัดสกลนคร เป็นจั่งใดน้ำท่วมอยู่บ่จ้า แล้วพ่อใหญ่พันธุ์ไปใส่เหรอ บ่เห็น พ่อใหญ่พันธุ์ก็หายไปเลยเนาะ พ่อใหญ่พันธุ์ส่งข้อความมาเป็น หวัดดีสาวเพ่นบาวโอ ขอเพลงอย่าได้พบพ้อจ้า อ๋อ ของบิ๊กวัน อ่อนพระรามเก้านะครับ ตอนนี้ฟ้าวส่งกันเข้ามา เพราะว่าเราอยู่หน้าจอคอมพิวเตอร์ มีเข้ามาอีกบอกว่า จ้า สาวเพ่นหนุ่มโอ ขอเพลงบ่าวเฒ่ากับสาววัยซิ่ง มีแต่สาววัยทีน วัยทีน มอบให้น้องแม่ค้าปลาทูคนเดียว จากทุ่งลุยไล่ จากทุ่งลุยไล่ค่อนสารนะครับ ค่อนสาร เอ๊ะ ทุ่งลุยไล่อยู่ไส อยู่ค่อนสาร ทุ่งลุยไล่ ค่อนสาร ชัยภูมิปะ ชัยภูมิเลยเนาะค่ะพี่น้องเนาะ ค่อนสารเนาะ แม่นๆ อยู่ แต่ว่าอันทุ่งลุยไล่อยู่หั่นปะซั่น เออนะ เพลงทุ่งลุยไล่ก็มีนะ ทุ่งลุยไล่ กันเย็นจิตพรเทวีนะ ขึ้นไว้แนวใดเกาะ คิดถึงทุ่ง ทุ่งลุยไล่ ทุ่งลุยไล่ โอ้ย จำบ่ได้ เองกายอิงหมอนนอนก็นอนไม่หลับ โอ้ แม่น คนละเพลง เอาละ ตอนนี้นะคะ มาคุยกันต่อกับม่วนซื่นโฮแซวนะคะ เรื่องของข่าวเฮาก็ยังมีคือเก่า แม่นนะครับ เพราะว่าเฮาก็สิมีทั้งสาระ แล้วก็บ่มีสาระ แม่น สลับ มีหมดแหละครับ สลับสับปนกันไป มีสาระ ไม่มีสาระ แล้วก็ไร้สาระ พอละ นะครับ ไร้สาระ เรื่องของข่าวของเฮาเขาบอกว่า ยังไงครับ แข็งแรงได้ เริ่มต้นง่ายๆ จากหนึ่งก้าว หนึ่งก้าวเดินนะ อ๋อ หนึ่งก้าวเดิน หนึ่งก้าวเดินนะ ว่ามันหนึ่งก้าววิ่งนะ เออ หนึ่งก้าวเดิน จั่งใดครับ เฮ็ดแนวใดหนอนะคะ เขาบอกว่า บางเทื่ออาการของคนเฮานี่นะคะ บางเทื่อบางทีบอกว่า โอ้ บ่มีเวลาออกกำลังกาย เอ้า มีอยู่ ออกกำลังกาย บ่มีเวลาออกกำลังกาย โอ้ย ช่วงนี้รู้สึกว่ามันแน่นโต แน่นโต บ่มีเวลาออกกำลังกาย ออกกำลังกาย โอ้โห จอร์จ โอ้ ซาร่า มันยอดเยี่ยมมากเลยอะ ขายอย่างอีก ขายอย่างอีก พี่น้อง แล้วเดาเบิ่งดู แอบดูมีไนเซอร์เลี้ยง เออเฮ้อ เนี่ยนะ แต่ว่าบางเทื่อนี่ว่า โอ้ย บ่มีนะคะ แต่ว่าก้าวเดียวของเฮาก็มีความหมาย เพราะฉะนั้นนะคะ บ่เรื่องยากเลยนะคะ ง่ายๆ วิธีการคือจั่งใด เออ หนึ่งคือ จั่งใด เริ่มจากหารองเท้า โอ้ย มันมีอยู่แล้วล่ะรองเท้านั้น ไปหามันยังยาก หรือว่าหาเกิบนะคะ ที่ใส่แบบสบาย คือรองเท้าที่หานี่บ่แม่นรองเท้าธรรมดา คือรองเท้าย่างแล้วบ่เจ็บ บ่ได้กัดตีนเนาะ เออ แม่นๆ ค่ะ เดินแบบสบายๆ นะคะ เดินนานๆ แล้วก็บ่เจ็บนะคะ ซื้อกันได้ตามร้านขายรองเท้านั่นแหละ ที่แบบว่ามันกระชับกับร้าน กับเท้าของเฮา ครับผม แล้วก็สำหรับวิ่ง แล้วก็หาสถานที่กว้างๆ ส้นตีน โอ้ย ส้นน้องคือใหญ่แต่ว่า ไปหาแล่นตามสวนสาธารณะ เออ หรือว่าพื้นที่กว้างๆ ในหมู่บ้าน จ็อกกิ้งนิดๆ หน่อยๆ ก็ได้นะคะ มื้อละ 5 นาที 10 นาทีนี่ก็ถือว่าเป็นการออกกำลังกายแล้วนะคะ แล้วก็สอง เดินย่างได้เลย เออ ทุก 30 วินาที ใส่รองเท้าแล้วย่างได้เลยครับ อ๋อ นะครับ เอ๊ะ ย่างได้เลยทุก 30 วินาที แล้วก็เพิ่มความเร็วไปเรื่อยๆ จากระดับความเร็วคล้ายๆ แบบ ที่คิดว่าพอดีสำหรับการย่างเร็วๆ เดินเร็วๆ นะครับ คันมีพื้นที่นี่ คันกล้องสามารถจับได้นี่ครับ มันสิลงพยางค์ทั้งหลังเลย เดี๋ยวให้โอย่างให้ทดสอบ เฮ็ดได้แน่นๆ นะ คือหนูเชิญยิ้ม แอนๆ นะ อ่ะ สามนะคะ ครับ เมื่อคุณเดินจากเร็วจนถึง จุดสุดยอดแล้ว สูงสุด เออ จุดสูงสุดเนี่ย เออ ของการเดินนะคะ ครับ ค่อยรักษาระดับนี้ไปเรื่อยๆ ประมาณ 30 นาที ก็คือพอย่างเร็วเต็มที่แล้ว ให้รักษาระดับนั้นไว้ แล้วหายใจให้มันเต็มที่ 30 นาที 30 นาที 30 นาที ให้มันได้อยู่ได้ 30 นาที จ้า จ้า นี่คือระดับของเขาเอิ้นว่าแอโรบิก เอ็กซ์เซอร์ไซส์ เออ แต่ว่าต้องมั่นใจนำเด้ว่าเดินแล้วบ่แม่นว่าวิ่งจนเมื่อยจนหอบในครั้งแรก แล้วก็สิอาจสิแบบใช้เวลา ประมาณ 10 นาที เออ 10 นาที แล้วก็ค่อยเพิ่มให้โดนขึ้นทุก บ่แม่นว่าเร็วๆๆๆๆ 30 นาทีจั่งซี้ก็ตายได้คือกัน ก็เพิ่มเทื่อละ 10 นาทีเนาะ เออ เพิ่มขึ้น อาทิตย์นี้ มื้อนี้ 10 นาที เพิ่ม แล้วก็ลง มื้ออื่นมา เออ 10 20 นาที ย่างเร็วขึ้น ประมาณนี้ ประมาณนี้ มื้อต่อมาก็ 20 นาทีต่อ แล้วก็ ย่างเร็วขึ้น สี่ นึกอยู่เสมอว่าคุณเดินจั่งใด ต้องรู้สึกว่าตัวเองเดินอย่างถูกต้อง หรือยัง หรือว่าเฮาเดินยังบ่ถูกต้อง เฮาก็ต้องเอาใหม่ มันสิเจ็บตีน แม่นๆ ปวดเมื่อย วิธีย่างที่ถูกต้องคือส้นตีน โอ้ ส้นเท้า ส้นเท้าแตะพื้น นะครับ ต้องแตะพื้นก่อน ค่ะ แล้วค่อยวางตีนลงนะครับ ฝ่าตีนสิอยู่ แล้วก็นิ้วเท้าอยู่หลังสุด เพราะว่ามันเอาส้นลง เพราะฉะนั้นยามย่างแข่งเนาะ ย่างเร็วเนี่ย เขาสิขาตึง ส้น ขาตึง ถืกพื้นก่อน แล้วก็ฝ่าเท้า แล้วก็นิ้ว ส้นตีน ฝ่าเท้า แล้วก็นิ้ว ส้นตีน ฝ่าเท้า แล้วก็นิ้ว มันบ่เจ็บใจ บ้านเฮาเอิ้นว่าตีนเนาะ แม่นค่ะ นะครับ ฉะนั้นนี่การออกกำลังกายเฮ็ดจั่งใดก็ได้นะคะ ครับ วันละนิดจิตแจ่มใส แล้วก็สุขภาพจิตใจของเฮาก็ต้องดีนำพร้อม ขอบคุณนิตยสารคลีโอครับ ให้เรื่องดีๆ มากสิ แต่ว่าแห่งวิธีการย่างเนี่ยเนาะ ค่ะ เจ้าความย่างขึ้น สมมุติว่าอยากออกกำลังกายได้ครับ ค่ะ ทำงานอยู่ชั้น 7 นี่ เขาก็ย่างเอาวะค่ะ ประหยัด ย่างเอา ประหยัดไฟพร้อมค่ะ ประหยัดไฟพร้อมนะครับ บ่ติดลิฟต์พร้อม แม่น นะครับ เพราะว่าสาวเพ็ญเราติดลิฟต์มาแล้วนะ มีปัญหา ย่างขึ้นย่างลง อ้ายเคยฝังใจตลอดชีวิตเลยค่ะ ติดลิฟต์เทื่อนั้นน่ะ อีหลี ปัญหามันคือผู้สูงอายุนี่ย่ำย่างเขาย่างหน่อย ถามว่าคนญี่ปุ่นเนี่ยเขาถือว่าชีวิตอยู่ที่ขา ขาพาย่าง แต่ว่าคนไทยนี่ไปชั้น 2 ขึ้นลิฟต์ ชั้น 3 ขึ้นลิฟต์ ลงจากชั้น 2 ลงลิฟต์ นี่มันก็เลยช่วงของวัยนี่ ช่วงเฒ่ามาบ่มีคุณภาพชีวิตที่ดี นะคะ นะครับ ฉะนั้นเฮาก็ต้องหนุ่มยังสาวอยู่ อย่าคิดว่าเจ้าของแข็งแรง เฮาก็ต้องมีการออกกำลังกาย เอ็กเซอร์ไซส์บางนิดนึง แม่นนะครับ แล้วปล่อยให้หน้าท้องมันออกมาทางนอกสิ มันก็เฮ็ดผนังหน้าท้องหย่อน เพราะผนังหน้าท้องหย่อนล่ะ ค่ะ นะครับ มันเอาคืนยาก แม่นจ้ะ นะครับ ฉะนั้นเฮาสิเฮ็ดจั่งใด บางคนบอกว่ามีหน้าท้องกลุ้มอกกลุ้มใจเหลือเกินนะคะ อ้าย แต่ชิดนี่กำลังดี ชิดออกกำลังกายสม่ำเสมอ จริงเหรอ สักพักหนึ่ง แต่ชิดอย่าปล่อยตัวมาก เพราะว่าเวลามันจะมีปัญหาตรงที่เวลาเราเข้าห้องน้ำห้องท่านี่ ค่ะ เป็นอะไรคะ เราปล่อยให้พุงออกมาเยอะ แล้วเราจะไม่เห็นของตัวเองไง นะครับ แล้วก็จึงต้องจับอ้อมเขาพุงจะได้ อ้อมเขาไปทั้งที เดี๋ยวไปมอง บอกให้ ไม่เห็น บอกให้น้องเขาเขินเลยเขาหัวเตอะหัวเตอะ อ๋อ จิตบอกว่าไม่ใช่พี่ ผมอะ 3 ศอก อะไร 3 ศอก อก อ๋อ ไม่แนวอื่นเนี่ย อก 3 ศอก นั่นแหละมันยังบัง บอกให้น้องเขาเขินเนาะ อ่ะ อันนี้เรื่องของการออกกำลังกายนะคะ เขาก็มาบอกสู่ฟังนะคะ แต่ละมื้อแต่ละเว็นนี่ก็สิมีเรื่องสาระน่ารู้ น่าติดตามนะคะ แต่ว่าตอนนี้เขาก็มีสิ่งที่น่าติดตาม แต่ว่าไปที่ SMS ก่อน อ๋อ SMS เข้ามา สวัสดีค่ะ ขอเพลงออนซอนเดย์ ของพี่ฝนธนสุนทรค่ะ จากต้นสกลนครนะคะ ค่ะ แล้วก็เฒ่าโอสาวเพ็ญขอเพลงสาวนาสอนน้องหน่อยค่ะ น้องอิ๋วสปาเด็กเพ็ญพันทวี แล้วมีอะไรอีก ปะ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  โอ้ สาวเพ็ญดอกไม้น้อยไปบ่จ้าว่าซั่น น้องอิ๋วสเปิร์ม จ้า อ๋อ น้อยบ่คะนี่ น้องอิ๋วสเปิร์ม อ๋อ มีมาอีก มาวันใดคะ เร่บันเม่งขอนแก่น ส่งมาเป็นประจำ ค่ะ ขอเพลงเมียเขาอย่าโทรมาให้มรดี อ๋อ วิเชียรสำเหมา เมียเขาอย่าโทรมา นะครับ เมียเขาอย่าโทรมา เพราะว่าข่อยสิโทรไปนะครับ แล้วก็หนูพุกนะครับ ถือมอบให้ อ๋อ ชีวิตฉัน ขาดเธอไม่ได้นะครับ มอบให้หนูพุก แล้วก็มีอันผู้ใดอีก อ๋อ น้องอิ๋วบอกว่าเด็กอันเฒ่าโอสาวเพ็ญ มีเพลงอีสานบ้านเฮาบ่ อยากฟังหลายๆ ว่าซั่น แม่นบ่ อยากฟัง อีสานบ้านของเฮา อาชีพเทพพรเพชรอุบล แม่น แต่ว่าตอนนี้มีหลายคน นักร้องศิลปินหลายคนเอามา เอามาร้อง ค่ะ หอมดอกผักกะแยงนี่ ยามฟ้า แดงค่ำลงมา แอบแอบเขียด มันสิมีเสียง เสียงเขียด เสียงเขียดจะหน้านะคะ ร้องยามฟ้าห้องห้วนห้วน แอบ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  เขียดโม เขียดขาค่ำจะเนี่ย ข่อยละคิดว่าข่อยอยู่ในทุ่งนา ไม่ อ้ายขอเพลงปริญญาลูกแม่ค้าแน่ อ๋อ นะครับ เพลงของเนาะ ปริญญา ลูกแม่ค้า นี่ค่ะ ตอนนี้ส่งมาโลดค่ะ เพราะว่าอยากอ่าน อยากอ่าน 4689921 อยู่หน้าจอของเฮา ครับ อ่านเบิดแล้วเด้จ้า ครับผม ฉะนั้นพี่น้องส่งกันเข้ามาอีก เพราะว่าช่วงหน้านี้เฮาสิมาอ่าน SMS ให้โดยตรงเลยค่ะ ครับผม ตอนนี้ไปที่เสียงเพลงก่อน ขอบคุณครับ สวัสดีครับ เป็นยัง ไปที่เสียงเพลงกันเลยค่ะ เชิญครับ ม่วนซื่นหัวซามาแล้วเด้อครับ นหัวซามาแล้วเด้อครับ สวัสดีจ้า มาพ้อกับน้องมีนในช่วงอีสานมื้อละคำ อีสานมื้อละคำมื้อนี้ เสนอคำว่า เวียก เวียกเป็นคำนาม หมายถึง งาน ตัวอย่างเช่น มาซ่อยกันเฮ็ดเวียกเฮ็ดงาน หมายความว่า มาช่วยกันทำการทำงาน มาพ้อกับอีสานมื้อละคำในเทื่อต่อไป สำหรับมื้อนี้ สวัสดีจ้า ภาษาอีสานมื้อละคำ เสนอคำว่า เวียก ก็ได้ยินเสียงดนตรีข้อยก็เลยเต้น เวียกเป็นคำนาม ค่ะ หมายถึงการทำงานนะครับ การทำงาน หรืองานนั่นเอง ค่ะ นะครับ เฮ็ดเวียก เฮ็ดงาน ก็คือ การทำงาน ไปทางทำการทำงาน ใช่ นะครับ กับนี่ก็เราก็จัดรายการนี่ถือว่าเป็นการ ทำงาน เฮ็ดเวียก การเฮ็ดเวียก นะครับ หมายถึง หรือว่าเรากำลัง ทำงาน ทำงานนะครับ ภาษาอีสานว่าเฮ็ด ภาษาเหนือว่าเยียะเนาะ เยียะ เยียะการบอก นะครับ แต่ว่า เยียะงาน ภาษาอีสานคำว่าเยียะนี่ หมายถึงการถ่างออกนะครับ หรือตีออกเด้ โอ้โห เยียะ ต้อง มาฟังอ้ายเจ้าเว้าในโต้งเลย เยียะการเยียะงานนะครับ หมายถึงการทำงาน แล้วว่า โอ้ อ้ายโอนี่เป็นไปได้เนาะซั่น อ้ายโอนี่เราเป็นได้ซุแนว เยียะการเยียะงาน เออ ทางเหนือเนาะ เอาอีหลีเด้ ค่ะ เป็นเยียะการเยียะงาน บ้านเฮาเอิ้นว่าเฮ็ด เออ เฮ็ดการเฮ็ดงาน เฮ็ดการเฮ็ดงาน หมายถึงการทำ จากการทำ การทำงาน เฮ็ดการ เออ เฮ็ดเวียก เฮ็ดเวียก เออ นะครับ แต่ว่าเยียะการ นี่ เยียะงาน ก็คือทำงานคือกัน ภาษาเหนือเนาะ ภาษาใต้ว่าจั่งใด เอ้า ภาษาใต้ว่าจั่งใด๋ก็ค่ะ เอ้ย มีผู้ใดคนใต้อยู่นี่ เออ เลี้ยวหาพี่น้อง โอ้ เต้กับคนใต้เด้ เต้บ่ ใต้ ใต้ไหนคะ ใต้กาฬสินธุ์มาจักหน่อย ติดบ้านข่อยแล้ว อ๋อ เต้ ค่ะ อันนั้นเหนือเด้นั่น ใต้กาฬสินธุ์ คือทิศเหนือของร้อยเอ็ดนี่คือ ค่ะ กาฬสินธุ์นะครับ เต้เป็นคนร้อยเอ็ด ทิศเหนือก็ต้องเป็นจังหวัดกาฬสินธุ์ซะเด้ อ๋อ ติ นะครับ ทิศตะวันตกนี่สารคาม ทิศตะวันออกนี่ อยู่ไสคะ ยโสธร อ๋อ ทิศตะวันตกนี่สุรินทร์ซะเด้ นะครับ นะคะ แต่ว่าโต้งนี่จังหวัดใดก็ สุรินทร์ โอ้ ศรีสะเกษบ่โต้ง โต้ง บุรีรัมย์ บุรีรัมย์ เบิ่ง บ่สิเคยเดาทุกจังหวัด เพราะว่าข้อยฮู้ว่ามาจากพุ้นแล้ว นะครับ บุรีรัมย์นี่ ถ้าอีสานใต้ ส่วนทุ่มบุรีรัมย์ ทุ่มมันโคราชนี่สินามสกุลไทยสงฆ์ ไทยสงฆ์ เออ หรือรมรำ รมรำนี่ เสถียรพงษ์หยังก็ เสถียร เสถียรพงษ์ พุทธไทยสงฆ์ ฮะ สีเล็กหรือยัง สีเล็กยัง อ๋อ สีเล็กยัง เออ สีเล็กยัง เจ้าอย่าให้ลาวฮ้องเด้อ เจ้าได้เว้าดีๆ เด้อ เปลี่ยนนามสกุลให้ลาวเสียหาย สีเล็กยัง เออ สีเล็กยัง บ่ทันได้สี ต้องบอกว่าบ่ทันได้สี เล็กบ่อยู่ อย่านะ นะคะ เอาละ ตอนนี้นะคะ บ่มีผู้ใดแซวๆ กันเองนี่ล่ะ ไปบอกโต้งอีกอย่างเข้ามาค่ะ เออ มีอันนี้นำ มีอันหยังค่ะ SMS เขามาบอกว่าขอมันบ่มีมื้อแต่งเด้ออ้ายเด้อ แม่นนะครับ มันบ่มีมื้อแต่ง ใส่ นี่ มันบ่มีมื้อแต่ง อ๋อ มันบ่มีมื้อแต่งนะครับ โอ้ย จะเป็นหายาก อยากฟัง อยากฟังฝากคำขอโทษค่ะ ออยอำนาจ ออย จ้า อำนาจจ้านะครับ แล้วก็เฒ่าโอฮ้องเพลง ม่วนๆ เนาะ นะ เฮ็ดเสียงกบกะน่ารัก อะอะ จักอิ๋ว แม่ยายอิ๋วเจ้าเข้าใจผิดบ่ เสียงเขียดตัวนี้ โอ้ เจ้าฟังกับฟังผิดไว้ อิ๋วสปาเด็กเพ็ญพันทวี แม่นนะครับ ตกลงเฮาไปได้กันแต่เหิงอิ๋ว คือนามสกุลเดียวกันวะ ฉะนั้นตอนนี้นะคะ แต่ว่า ขอบคุณหลายๆ ที่โต้งยังอยู่นี่เพราะหยัง เพิ่นจัดรายการวิทยุนำ อ๋อ เด้ จัดรายการอยู่ไสโต้ง โต้งได้ จะลูกทุ่งออนไลน์ อ๋อ เออ แต่ว่าเป็นเทปดอก โอ้ โอ้ ติ เอาเทปออก เป็นเทปเป็น มานั่ง สด เฝ้าม่วนซื่นโฮแซว แต่ว่าคันจัดสดเป็นระยะระยะ เพราะหยังเขาโฆษณาให้ ค่ะ เพราะว่าหยังว่าติ แหนมดอนเมืองนี่ เออ แม่ยายนิดดอนเมือง ฟัง 90.25 ได้ เออ นะคะ 90.35 ก็ได้ ได้ยินเสียงโต้ง 4 ทุ่มฮอดเที่ยงคืนเด้อ แล้วพอไปเข้ารายการแล้วติดใจม่วนซื่นโฮแซวมากกว่า เอ้า จังได๋ครับ ติดใจม่วนซื่นโฮแซว เออ นะคะ มานั่งเป็นกำลังใจทุกคืน ก่อนสิเมือบ้านต้องมาส่งยิ้มให้ก่อนส่วนตัว ปัญหามันคือหยัง ปัญหาคือหยังอ้าย ฮะ เป็นหยัง อิจฉาพี่โจซะเด้ โจเซฟซะเด้ เออ เพิ่นเฮ็ดหัวหงอกบ่ได้คือพี่โจเซฟ อ๋อ อิจฉาพี่โจเซฟ เอ๊ะ อิจฉาลาวเฮ็ดหยัง ลุงแหลมเพิ่นบอกว่า ว่า ผู้ใดที่ผมสีดอกเหล้านี่ หมายถึงคนนั้นมักสิมีกิจกรรมยามกลางเว็น อ๋อ ฮู้อยู่ ลาวออกกำลังกายยามกลางเว็น ออกกำลังกาย ฝึกกายบริหารไปเรื่อย บริหาร เออ บริหาร เออ อ่ะ นะครับ มีข่าวข่าวหยังมาฝากช่วงนี้ เออ มีข่าวอีหยังจ้ะ มีข่าวอยู่ เออ เรื่องของข่าวนะคะ เฮากันยังมีสาระอยู่ เขาบอกว่า เรื่องของปลา เออ นะครับ ปลาจารีนี่แหละ เออ ปลาได้ยินเสียงเราไหม ปลา ปลาได้ยินเสียงเราไหม เออ ปลาได้ยิน ปลานี่ได้ยิน เพราะว่าปลานี่มีหู อ๋อ แต่ว่า ถามว่า ปลาที่ ปลาในน้ำนี่ เออ นะครับ ได้ยินเสียงไหม เออ ก็อดสิสงสัยบ่ได้ เพราะว่าหลายคนอาจสิสงสัยว่าเวลาเฮาไปตกปลา มันได้ยินเสียงเฮาบ่ มันคือแล่นหนี ครับ สัตว์น้ำนี่คุยกันจังใด สื่อสารกันจังใด ค่ะ นะครับ ลองมุดหัวลงไปถามปลา เออ นะครับ ว่า บ่แม่นนางเงียบ เจ้านี่เห็นบ่ ปลาที่เห็นอยู่ ปลาทอง นะครับ สีคือพื้นขนาดเลย นะครับ ปลาลาวเป็นโรคผิวหนัง นะครับ เคยบ่ครับ เวลาที่เฮาให้อาหาร หรือเปลี่ยนน้ำปลา ก็สิอดเว้าถึงปลาบ่ได้ เพราะการเว้าเนี่ยกับสัตว์เลี้ยง เป็นการสื่อสารถึงความรัก อ๋อ ยามเฮาเว้านำเขาสิได้ยิน และเข้าใจที่เฮาเว้า กินเยอะๆ นะลูก กินเยอะๆ กินลงไปลูก กินเยอะๆ แต่ว่าไปสังเกตว่าหาของปู ฮะ หาของปูนี่อยู่ไส หูของปลา เออ หูของปลาอยู่ไส ค่ะ เจ้าเคยเห็นบ่หูปลา หูปลา เดี๋ยวส่องเบิ่งก่อน หูอยู่ว่าไต่ตาลงมา เอาปลาลองเปิดหูดิ เออ ไม่เปิดอีกแล้วครับ ปิดไว้อย่างดีเลย เพราะว่าหน้าเขาดี ไม่ต้องเปิดหูก็หน้าดี เออ ไป นะครับ ภายนอกใช้เส้นข้างลำตัวมาทำหน้าที่ในการรับเสียงเด้ จากนั้นก็ส่งสัญญาณต่อไปสู่หูชั้นใน ค่ะ ซึ่งมีหน้าที่รับเสียง ส่งสัญญาณต่อไปยังสมองในการรับรู้ และเป็นการรักษาสมดุลในการทรงตัวนำ อ๋อ ปรับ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  คือกันกับ อ๋อ อ๋อ มันรวดเร็ว เออ เออ รวดเร็ว รวดเร็ว ครับ แต่ว่าความเข้าใจนั้นเป็นอีกเรื่องหนึ่ง จนต้องบอกว่าปลาบ่มีวันเข้าใจภาษาใดๆ ในโลก อ๋อ หรือแม้แต่ภาษาปลานำกันเอง เพราะ เอ้า ปลานั้นมีสมองน้อยมากเลย เล็กส่ำใดคะ น้อยส่ำใดคะ ปลาสมองน้อยไหม อันนี้สมองใหญ่ แต่ปลาคนนี้สมองใหญ่นะครับ ใหญ่เท่ากับหน้าอกของเธอเลย เว้าไป แต่ว่าเขาบอกว่าสมองปลานั่นส่ำเมล็ดถั่วเขียว อ่ะบ่ ปลาหยัง ส่ำ บ่แม่นปลาจารีเด้ค่ะ เออ อันนี้ปลา ปลาหยัง ปลาเงินปลาทองเฮา หรือว่าสิเป็นปลา อีหลีติ แม่นค่ะ เออเนาะ สมองมันส่ำเมล็ดถั่วเขียว มีความจำสั้นๆ มากๆ เลย ในหมากถั่วเขียวเนี่ยนะครับ ถามว่าปลานี่หลง โดยเฉพาะอย่างยิ่งปลาทอง อ๋อ นี่แหละ นะครับ ความจำสั้นมากเลย นี่ เพราะสมองมันน้อย เออ เออ นะครับ มันกินจนพุงป่อง ค่ะ กินจนท้องแตก เพราะหยัง เพราะว่ามันลืมว่ามันกินไปแล้ว อ๋อ ว่าหั่น มันก็กินอีก มันก็กินอีก ถ้าเจ้าของว่า กินเยอะๆ นะลูกนะ จักรวาลอีหยัง มันก็กินอีก แม่น ลืมไปนะ มันสิกินบ่เป็นเวลา นะครับ มีความจำทรงจำสั้น สมองปลาทองเนี่ยครับ ความจำสั้น ปลาก็เลยดำรงชีวิตโดยความรู้สึกหลายกว่านะครับ เพราะฉะนั้นความรู้สึกเฮ็ดให้ปลาอยู่ได้ เฮาก็ต้องไปกระตุ้นความรู้สึกของปลา เออ เนื่องจาก ให้ปลามีอารมณ์ ปลามีอารมณ์ ปลามีความรู้สึก ปลาสิอยู่ได้ บางคนบอกว่ามีอารมณ์อย่าง อารมณ์อยากกินปลา นี่ อารมณ์อยากเตะพี่โอนี่ คือเว้าหลายแท้ อย่ามาบอกว่าหนูเด้อ นะครับ นั่นคือเรื่องราวของปลา แซวกัน มีรอยยิ้มรอบดึกค่ะพี่น้อง กับม่วนซื่นโฮแซว มี SMS บ่ มี SMS เข้ามาบ่จ้า ให้เข้าใจว่าห้องเฮาเป็นรายการสดๆ เออ อันนี้ก็รูปแบบรายการสดๆ จ้า แม่นบ่ แม่น ขอเพลงปฐมบันเทิงศิลป์ แม่ค้าตำบักหุ่งพระราม 2 เออ เดิกปานนี้เจ้าก็ยังตำบักหุ่งอยู่ติไง อ๋อ โทรศัพท์ ผู้บ่าวโทรมา อ๋อ บอกผู้ใดรับสาย เออ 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 ไอ้ฝ่าย ไอ้ฝ่าย อ๋อ เออ ฝ่าย แล้วมีเพลงปลาล่ำปลาเหลือจากมุกดาหารค่ะ เออ มุกดาหารกลับมาแล้ว สงสัย แต่ว่าสังเกตว่าเป็นข้อความจากบุคคลใหม่ๆ เออ ยกเว้นแม่ยายอิ๋วนะครับ แล้วก็มีขอเพลงเลิกป๋า เลิกบ้าผู้หญิงให้ฉันได้ไหม อ๋อ จากเอ จากเอ เอหรือเอ โอ เอ เออ บอกผู้ชายว่าเลิกบ้าผู้หญิง แล้วก็มีอีกจากพังงา บอกว่าอยากฟังสาวน้อยในร้านเหล้าของสาวมาดด้วย เปิดให้ฟังหน่อยเด้อ เห็นบ่ แม่ยายอิ๋ว คนขอเพลงสาวมาดเข้ามา เออ แม่น นะครับ แล้วก็ปลื้ม อยากเด็กพังงาเด้ ค่ะ อยากสาวน้อยในร้านเหล้า ค่ะ ตอนนี้ กะสิแม่ยายอิ๋วนี่แหละ มีหลายๆ คนที่เบิ่งเฮาอยู่ นะครับ นะคะ แม่ยายอิ๋วเป็นคนผิว แล้วก็โทรศัพท์มา ผิว ผิวสวย ผิวเนียนเนาะ ผิวเนียน ทั้งโตเลยเนาะ โอ้ย ลูบไล้ทั้งโตสิเนียน เราบ่ให้ไล่อะ นะ ว่าให้ไล่วะ โอเค เรามีผัวฝรั่งอะเนาะ เออ โอ้ย เอาบาปเล่า แล้วว่าอย่าบอกเถาะว่าซั่น จักแล้วเจ้า อ้ายได้ยินจากเจ้านี่นะ เออ แต่มีหลายคนเบิ่ง ฝรั่งลาวมัก เออ อยู่ เฮาแบบว่าเฮาแซวผู้ใดผู้นั้นก็สิโทรมา อ้ายสังเกตบ่ เออ เฮาแซวหาผู้นั้นผู้นี้ ผู้นี้ก็สิโทรเข้ามือถือทันที สาวมาดกับอิวเนี่ยผู้ใดผิวขาวกว่ากัน เออ ขาวเด้ ขาวเด้ พี่มาด พี่มาด พี่มาดขาวกว่า จ้า จ้า เอาอีหลีติ เออ เอาอิว อ้ายสิหาเห็นเจ้าบ่อิว เพราะพักหลังๆนี่พี่มาดแล้วสิไปขัดผิว อ๋อ โดยอิวนี่สิเป็นคนขัดให้ ขัดให้ ขัดแต่แขนติ ขัดโตนำ ขัดเบิดตนเบิดโต เออ ผู้หญิงเขามีเรื่องของ มันสิมีเป็นดวงๆขาวๆแล้วเอาเราออกบ่ บ่บาปลาว เดี๋ยวนี้เราสวยขนาดเด้พี่มาด แม่นบ่ นี่ น่าสนใจทีเดียว สาวมาด แต่ว่าตอนนี้ค่ะ เบิดหรือยัง SMS เฮาเบิดแล้ว เวลาเฮากะสิเบิดหรือยังเอ่ย สิเบิดแล้วจ้า นะครับ ฉะนั้นเฮากะสิลาก่อนเด้อจ้ะพี่น้อง นะครับ ขอบคุณหลายๆครับการติดตามม่วนซื่นฮอตแซ่บได้กับเด้อ จ้า มื้อนี้เฮาสองคนลากันไปก่อน สาวเพ็ญภูไทย ผมโอ พันธวี แล้วก็ทีมงาน ยิ้มทีวี ดูทีวี ยิ้มได้กับม่วนซื่นฮอตแซว มื้อนี้ นะครับ ผม สวัสดีค่ะ ไปก่อน สวัสดีครับ สวัสดีค่ะ ม่วน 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 มีแต่ม่วน ม่วน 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 มีแต่ม่วน ม่วน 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 มีแต่ม่วน มีแต่ม่วน ม่วน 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 มีแต่ม่วน มีแต่ม่วน ม่วนซื่นฮอตแซวมาแล้วเด้อครับ